ސަލާމް. ކޮބާ؟ ޔެޕް ރިއެކްޓްސްގެ މުޅިން އާ އެޕިސޯޑަކަށް ވަރަށް ބޮޑަށް މަރުހަބާ. ދެން މިއަދު އުމަރާއެކީގެ ގެސްޓެއް ގޮތުގަ މީނީ މިސްޓަރ ރާމިސް. ރާމިސް، އައްސަލާމު ޢަލައިކުމް. ވައްސަލާމް ވަރަޙްމަތުﷲ. އެހެންވީމަ މިއަދު މީނީ ރިއެކްޓް ކޮށްލަން ވެގެން އެހީ އިން މި ޕޯސްޓް ކޮށްފައި އިން ވީޑިއޯއެއް އަނެއް ޝޭހް ނައިފަރީއާ ބެހޭ ގޮތުން. އެހެންވީމަ އިޤްބާލް މީތި މީނީ އަނެއް ކޮށްފަ. ދެން ހިނގާ މިއާ ރިއެކްޓް ކޮށްލަމާ. އައްސަލާމު ޢަލައިކުމް. ޝޭހް މުޙައްމަދު އިބްރާހިމް ނައިފަރީގެ ބޭސްފަރުވާޔަށް ބޭނުންވާ އަދަދު ހަމަކުރުމަށްޓަކާ ހުޅުވާލި ހުޅުވާލުމުން މިވަނީ 24 ގަޑިއިރު ނުވަނީސް އައްލާހުގެ އިރާދަފުޅާއެކު އަދަދު ހަމަވެ އެއަށްވުރެ އިތުރަށްވެސް ކޮންމެސް ވަރަކަށް ލިބިފަ. އެހެންވީމަ 24 ގަޑިއިރު ތެރޭގަ، ބާކީ 24 އަވަރސް ތެރޭގަ އެހާ ކުޑަ މުއްދަތުގަވެސް އޭނީ ހަމަ ފުދޭވަރެއްގެ ބޮޑު އެއްޗެއް ދޯ އެއީ. ވަރަށް ބޮޑު އެއީ ދޯ. އަސްލު 24 އަވަރސްގަ އެހާވަރު ލިބެން އެ ހަމަ ފުދޭވަރެއް. އަސްލު އޭތި ލޯންޗް ކުރިއިރުގަ އަހަރެމެން އަނެއް އެވަރަކަށް އެކްސްޕެކްޓް ވެސް ނުކުރަން. އޯކޭ. ވަރަށް ބޮޑު ހަމަ ސަޕްރައިޒިން. އައި ސީ. އެންމެނަށް ވެސް ވަރަށް ސަޕްރައިޒިން ވާނެ ކަންނޭ އަސްލު ދޯ. މީ ވަރަށް ގިނަ ބޭފުޅުންގެ އެހީ. ޝޭހަށް ތި އެންމެ ބޭފުޅުން ކުރައްވާ ލޯބި ފާހަގަވެގެން މިދަނީ. އެ ގާތްގަނޑަކަށް 1400އެއްހާ މީހުން ކޮންޓްރިބިއުޓް ކޮށްފަ 4 ލައްކަ ހަމަވީމަ އޭގެ މާނައަކީ ކުދި ކުދި އެމައުންޓުން ވަރަށް ގިނަ ފަރާތްތައް ދެއްވާފައި މިހިރީ. އެކަމަކުވެސް ބައިވެރިވާން ބޭނުންވާ ފަރާތްތައް ގިނަކަމުން އެ މުއްދަތުގެ ތެރޭގަ 24 ގަޑިއިރު ނުވަނީސް ހަމަވެފަ މިހިރީ. ދެން އިރާދަކުރެއްވިއްޔާމުން އަޅުގަނޑުމެން ޝޭހުގެ އެހީތެރިޔާ ވާހަކަ ދެއްކި ދެއްކުމުން އެނގުނީ ޝޭހު އިރާދަކުރެއްވިއްޔާ ޑިސެމްބަރު 27ގަ މި މާލެ އަންނާނެ އަދި އެއަށްފަހު ބޭރަށް ފުރުމަށް ތައްޔާރުވާނެ. ދެން އަޅުގަނޑު މި ތައްޔާރުވަނީ މިހާރު ޝޭހުގެ މި ހުރިހާ ކަންކަން ހަމަޖެއްސުމަށްޓަކާ. މިހާރު މީ ފުރަތަމަ ދާނެ ކަމަށް ލަފާ ކުރެވޭ އަދަދު. ދެން ބޭސްފަރުވާއަށް ދިޔުމަށްފަހު ދެން ހަދަންޖެހޭ ޓެސްޓުތަކާ ހުރިހާ ކަމަކަށް ބަލާފަ. ފުރަތަމަ ނެގީ އެއީ އަނެއްހެން އަނެއް ރަށުން ބޭރަށް ދާން ޖެހޭ ދޯ. މިހާރު އެ އަންދާޒީ ހިސާބެއް އަނެއްހެން ބުނަންޏާ އެއީ ދެން އަނެއް ބޭސްފަރުވާގަ އެނގޭނެތަ ހަމަ ޓެސްޓުތަކާ އެއްޗެހި ހަދަން ފަށާ ދެން ކޮމްޕްލިކޭޝަންސް އަންނަންޏާ އެނގޭނެތަ އިތުރަށް އަރަންޏާ ނާރަންޏާ. އިތުރަށް އަރާކަމުގަ ވާނަމަ އަނެއްކާވެސް އެއްކަލަ ޕޯޓަލް ހަމަ އޮންލައިން ކޮށްލާނެ ކަމަށް އެހީން ހަބަރު ދެނީ. އިތުރަށް އެހީ ބޭނުން ވާކަމުގަ ވަނީ ނަމަ އަނެއްކާވެސް ހަމަ އެ ދިހަ މެދުވެރިކޮށް ހަމަ ޝޭހަށް ހާއްސަ ކުރެވިފަ ޕޭޖުން ހުޅުވާލެވޭނެ. ޕޭޖުގަ އަދި އިންނާނެ އަޕްޑޭޓު ކިޔާ ސެކްޝަނެއް. އެ ސެކްޝަނުން ފެންނާނެ ބޭސްފަރުވާޔަށް ދަތުރުކުރާ ކަމާ، އަދި ބޭސްފަރުވާޔަށް ކުރެވޭ ކަންކަމާ، އަދި މީގެ އިތުރުން ވެސް މި ކަމުގަ މި ޝޭހުގެ މި ކުރެވުނު ފަންޑް ރެއިޒްގަ ކުރެވުންދާ ކަންކަމުގެ ތަފްސީލް ބައްލަވާލަމުން ގެންދަވާތި. އަދި އިތުރަށް ވެސް ތިބޭފުޅުން އެހީތެރިކަން ފޯރުކޮށްދެއްވަން ބޭނުންފުޅުވެފައިވާ ބޭފުޅުންނަށް ފުރުސަތު އިރާދަކުރެއްވިޔާ ހުޅުވިގެންދާނެ. އައްސަލާމު ޢަލައިކުމް. އެހެންވީމަ، އަނެއް މީގަ ދެން ބުނެލަން ބޭނުން އުމަރާ ރާމިޒް ވެސް ވަނީ ހަމަ ނައިފަރަށް ގޮސް ދޯ. ކޮބާ އެ އެކްސްޕީރިއެންސްގެ އެއްވެސް ވަރަށް ތަފާތު ހަމަ އަނެއް މުޅިން އާ ލެސަންތަކެއް ލިބިގެން ދިޔަ ދަތުރެއް. ދެން އެ އިންޓަވިއު އުމަރުވެސް ބަލާލާފަ ދޯ އިންނަނީ. އިންޓަވިއު އުމަރު ހުރި ދޯ އެތަނުގަވެސް. މި އެންމެ ފުރަތަމަ އިންޓަވިއުން އެ ފެންނަ ސުވާލު، ރަސޫލާ ބައްދަލު ވެއްޖިއްޔާ ކީކޭހޭ ޝޭހު ބުނާނެ ދޯ؟ އެތަނުގެ ދިން ޖަވާބު ބަލަން އަނެއް ތިމަން ޝޭހު ބުނާނަމޭ، ރަސޫލާ ގާތު ދަންނަވާނަމޭ، މި ތިމަންނަ ވީވަރަކު އެބަ ފޯރު ކޮށްދެމޭ. ރަސޫލާގެ ބަސްފުޅުތަކާ ދީނުގެ ވާހަކަތައް އެބަ ފޯރު ކޮށްދެމޭ. އެގޮތަށް ބަލާއިރު ހަމަ ފާހަގަކުރެވުނީ، ޝޭހާ ބައްދަލުވި ދެ ފަހަރެއްގެ މަތިން ވެސް ފާހަގަކުރެވުނީ، ޝޭހު ދީނަށްޓަކައި އެ ބެހެއްޓި ކޮމިޓްމަންޓް. ހަމަ ވަރަށް ޓްރޫ ހަމަ އަނެއް މިސާލަކަށް ބަލާއިރުގަ 3 އަހަރު ވަންދެން، ކޮންޓިނިއުސްކޮށް 3 އަހަރު ވަންދެން ބްރޭކެއް ނެތި. އޭގެ މާނައަކީ 1095 ދުވަސް ވަންދެން. ބްރޭކެއް ނެތި. ޑޭ ޓު ޑޭ. ހަމަ އެވްރީ ޑޭ. އެވްރީ ޑޭ ބްރޭކެއް ނެތި. އެއީ އާންމުކޮށް މި ދަރުސް ދޭއިރުވެސް ވީކްލީކޮށް ދޯ މި ހުންނަނީ. އެކަމަކު ޝޭހު ފްރައިޑޭއިން އެހެން ދުވަހެއް ނުބަލާ، އީދެއް އެހެން ދުވަހެއް ނުބަލާ، ހަމަ ކޮންޓިނިއުސްކޮށް 1095 ދުވަސް ވާންދެން އެ ކޮމިޓްމަންޓް މި ބުނަނީ ދޯ. އެހެންވީމަ ޝޭހު ހަމަ އެ ވިދާޅުވި ތިމަންނަ ވީވަރަކަށް ފޯރުކޮށްދެމޭ. ދެން ފާހަގަކުރެވުނު އަނެއްކަމަކީ، އުމަރުވެސް ދިޔަ ދޯ އެ ކޮޓަރިކޮޅަށް. ކޮޓަރި ދޯ. ވަރަށް ކުޑަ ގާތްގަނޑަކަށް މެޝަރމަންޓަކުން ކިޔަންޏާ 11 ފޫޓު 11 ފޫޓު ކޮޓަރި. އަދި މިހާރު އެޓޭޗް ޓޮއިލެޓް ހުންނަ ގޮތަށް ވަރަށް ބޮޑަށް ރޫމް ތެރެއަށް ދޯ އެޓޭޗް ޓޮއިލެޓް އައިސް އިނީ. އެހެންވީމަ ގާތްގަނޑަކަށް އަހަރެން ޓީމުގަ މިދިޔަ 8 ވަރަކަށް 9 ވަރަކަށް މީހުން އެނދުގަ ތިން މީހުން އިށީނދެފަ ބިންމަތީގަ ދެން ތިބީ ދޯ ޓައިލްސް. އޯކޭ. އެ ވަރަށް ކުޑަކުޑަ ރޫމެއްގަ އަލަމާރިއަކާ އެނދާ ދެން ޝޭހު މަސައްކަތް ކޮށްލަން އިންނަ ސިސްޓަމް. ވަރަށް އާދައިގެ، ވަރަށް އާދައިގެ ސާދާ ސީދާ ދިރިއުޅުމެއް ޝޭހު އުޅުއްވަނީ ހަމަ. އެކަމް ޝޭހު ލަދެއް ނުގަނެޔޭ، އެއްކަލަ ޝޭހާ ބައްދަލުކޮށްލަން ބޭނުމޭ ބުނީމަ އެ ކޮޓަރި ގެންނާކަށް ޝޭހު ލަދެއް ނުގަނޭ. މިސާލަކަށް އެހެން މީހަކު ނަމަ ބުނެފާނެ ދޯ ކޮޓަރި ވަރަށް ކުޑަވާނެ، ދެން މީޓް ކޮށްލަން އުނދަގޫވާނެ. އެކަމް ޝޭހު ހަމަ ނުބުނެ ކިތައް މީހުން ތިބިޔަސް ހަމަ އެ އައިސް އެ މީހަކު އިށީނދެވުނު ތަނެއްގަ ބިންމަތީ އިށީނދެގެން ޝޭހާ ބައްދަލުކޮށްދޭ. އޭގެން ވެސް ހަމަ އެނގުނު ޝޭހުގެ ހަމަ ލޯ ލައިފް، އާދައިގެ ދިރިއުޅުމެއްތޯ، މާޝާﷲ. ދެން ހަމަ ފާހަގަކޮށްލެވޭ މި ޝޭހު އަނެއް ދެން މި ފަހު ޕޮއިންޓަކަށް މި ޝޭހު އެ ދުވަސްކޮޅު އަނެއް މި ލޮލުގެ ފެނުން ގެއްލުމާ އެ މުސީބާތްތައް ޖެހުނު ދުވަސްވަރަކީ ޝޭހު މި މުސީބާތް ކިޔާ ދަރުހެއް ސީރީޒެއް ގެންދަނީ. ގެންދަނިކޮށް މިކަން މި ބޮޑަށް ފާހަގަވާން ފެށީ ލޮލުގެ ފެނުން ގެއްލެމުން މަޑުމަޑުން މަޑުމަޑުން ދަމުން ދަމުން. ދެން އެ ޝޭހު ކައިރީގަ އުޅޭ ކުދިން ބުނޭ، ޝޭހު އޭރު ދަރުސްތަކަށް ތައްޔާރުވާއިރު މެގްނިފައިން ގްލާސް ތޯ؟ ދުރުމިތަ މި ކިޔަނީ؟ މެގްނިފައިން ގްލާސް. ޔާ، އޭގެ އެއްޗެއް މީން ޖައްސައިގެން ސިސްޓަމް ކައިރީ އިނދެގެން ދަރުސްތަކަށް މި ތައްޔާރުވަނީ. އެހާވެސް ކޮމިޓްމަންޓެއް ޝޭހުގެ މަސައްކަތްތައް ދޯ. ދެން އެ ދަރުސްތަކަށް ތައްޔާރުވަމުން ދިޔައިރުގަ މުސީބާތުގެ ވާހަކަތައް ޝޭހު ކިޔައިދެނީ މީހުންނަށް. ކިޔައިދެނީ މި މުސީބާތް އައިސް މިހެން ހަދާށޭ، މުސީބާތް އަންނަނީ މިހެން ވީމައޭ. ކިޔައިދެމުން ދަނިކޮށް ސީދާ ޝޭހަށް އޭތި އައީ. އެ ބަސްތައް ރައްދުވި ޝޭހަށް. އެހެންވީމަ ޝޭހު ވަރަށް ރީތިކޮށް މާޝާﷲ އޭތި އެ ދައްކަމުން ދިޔަ ވާހަކަތައް ލައިފްގަ އެޕްލައި ކުރަމުން އޭތި އައީ. އިންޓަވިއުގަ ޝޭހު ވަރަށް ބޮޑަށް އެކަމަށް އިޝާރާތް ކުރި ދޯ. އެހެންވީމަ އޭގެން އެނގިގެންދަނީ މި ދެން އަހަރެންގެ ސިކުނޑިއަށް އައީ މި އާޔަތް. އަލް ޢަންކަބޫތު ސޫރަތުގެ ދެވަނަ އާޔަތް. أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون. ދިވެހި މާނަ ބަލާއިރުގަ ތިމާމެން މި ތިބީ އީމާންވެގެންނޭ ބުނީމާ، އެމީހުން އިމްތިހާނު ނުކުރެއްވާ، އެމީހުން ދޫކުރައްވާނެ ކަމަށް މީސްތަކުން ހީކުރަނީ ހެއްޔޭ؟ އެހެން ނުވާނެ، އީމާންވެގެންނޭ ބުނި އެންމެންގެ އީމާންކަން ތިމަން ރަސްކަލާނގެ ޗެކް ކުރައްވާ، އިމްތިހާނު ކުރައްވާ ހުށީމޭ، ބިރުވެރިކަމާ، ބަލިމަޑުކަން ފަދަ ކަންކަން ޖައްސަވައިގެން މީސްތަކުން އިމްތިހާނު ކުރައްވާ ހުށީމޭ. މި އާޔަތް އަހަރެންގެ ސިކުނޑިއަށް ވަގުތުން ޓްރިގާވި. ވާގި އެންމެނަށްވެސް އަންނާނެ ދޯ. ކޮންމެސް އަންނާނެ. ދެން އެމީހެއްގެ ލެވެލްގަ މިސާލަކަށް ޝޭހު އިލްމުވެރިއެއް ވީމަ، އެގޮތަށް ޝޭހަށް އެ އިމްތިހާނު ކުރެވުނީ. މާޝާﷲ ޝޭހު ކެތްތެރިވިއޭ. އަހަރެމެން އުމަރުވެސް ފާހަގަކުރާނެ ޝޭހުގެ ވާހަކަތައް ވަރަށް ސޮފްޓް ދޯ. ވަރަށް ސޮފްޓް. ޝަކުވާއެއް ނާދޭ. މިސާލަކަށް ޝަކުވާ ކުރަންޏާ ކުރަންވީތާ ލޮލުގެ ފެނުން ގެއްލިގެން އުޅުނު އިރުގަ ބޮލުގަ ޓިއުމާއެއް. ދެން އެ ހިތުގެ މައްސަލަ އެބަހުރި، ކިޑްނީ މައްސަލަ އެބަހުރި. އެކަމު ޝޭހު ވަރަށް ކޫލް. ވަރަށް ނޮންޝަލަންޓްކޮށް އޭތި ގެންދިޔަ. އެހެންވީމަ އެގޮތަށް ބަލާއިރުގަސް ޝޭހު ހަމަ މި އެއްވެސް ޝަކުވާއެއް ނެތި އަދި މި އެހީ ކަންތައްތަކުގަ ވެސް ޝޭހުގެ އިނިޝިއޭޝަން ނޫނޭ މީކީއެއް. ހަމަ އަހަރުމެން އަސްލުގަ މިއުޅޭ ކުދިންނަށް އެހީއަށް އެ އިސް ނަގައިގެން ކުރި ކަމެއް މީ. ޝޭހުގެ ނުވެސް އިނގޭނެ. އެހެންވީމަ އެހާވެސް ޝޭހުގެ މި ވަރަށް ނޯމަލް ލައިފެއް ގޮތަށް މުޅި އެތި ސިފަކުރެވިގެން ދިޔައީ. އެމަ އުމަރުވެސް ފާހަގަކޮށްލާނެ އަސްލު އަނެއް ނައިފަރަށް ދިޔައިރުގަ ދޯ ޝޭހާ ބައްދަލުވިއިރުވެސް ހަމަ ޝޭހުގެ ވާހަކަ ހުރި ގޮތުން ވެސް އިނގޭ ހަމަ ވަރަށް ހަމްބަލް، ވަރަށް ޑައުން ޓު އާތް ދޯ ވާހަކައަކީ. ހުރިހާ މީހުންނަށް ވެސް ހަމަ އާއްމު ރައްޔިތުންނަށް ވެސް ވަރަށް ރިލޭޓަބަލް މޭނައަކަށް އަސްލު ސްޕީޗް ގެންދަނީ ދޯ. އޭގެ ބައެއް މީހުން ހީކޮށްފާނެ ދެން ޝޭހެއްވީމަ ތަންކޮޅެއް އުނދަގޫވާނެ އެ އަސްލު ކަނެކްޓް ވާން ދޯ، ރީޗް ވާން ވެސް. އެކަމު ޝޭހު ނައިފަރީގެ ހުންނަ އެ ކޮލިޓީއެއް ކަންނޭނގެ އަސްލު ދޯ. ހަމަ ވަރަށް ދެން ޝޭހު އެއްކޮށް ވޯކް ކުރާ ކުއްޖެއް ބުނި ހަމަ އިންނާނެ ބުނި ހަމަ ރޭގަނޑު ހަމަ މި އަނެއް ގުޅާ މީހުންގެ ފޯން ކޯލްތައް. އަދި މީހަކު ފޯން ނަންބަރު ދޭށޭ ބުންޏަސް ބުނާނެ ދޭށޭ. ގުޅަން ދޭށޭ. ވީވަރަކުން ޖަވާބު ދޭނަމޭ. ހަމަ ބައެއް ކޯލްތަކުގަ ދޮޅު ގަޑިއިރު، ލައިކް، ވަރަށް ގިނައިރު ވާންދެން ހަމަ ޖަވާބު ދިނުމުގަ މަޑުކުރޭ ދޯ. ވަރަށް. އަސްލު ސަރވިސްއަށް އަސްލު ދޯ އެބަ ޖެހޭ ދޯ އަސްލު. އެޕްރިޝިއޭޓް ކޮށްލަން. އެޕްރިޝިއޭޓް ކުރަން ދޯ. އެޕްރިޝިއޭޓް ކޮށްފިދާ އަސްލު 24 އަވަރސް ތެރޭގަ. 24 އަވަރސް ތެރޭގަ. އިޓްސް އަ ލޮޓް ހަމަ އިނގޭ. އެ ހަމަ އަހަރެން ހިތަށް އެރި ހަމަ ޝޭހަށް ދިވެހި ރައްޔިތުން ކުރާ ލޯބި ހާދަ ބޮޑޭ. ކުޑަ ޕީރިއަޑެއްގެ ތެރޭގަ އެވަރު އެއްކޮށްލެވުނީމަ ހަމަ ވަރަށް ބޮޑު ސަޕްރައިޒިން. އެހެންވީމަ ޔަޕް ރިއެކްޓްސްގެ މި އެޕިސޯޑް މިފަހަރު ކުރުކޮށްލާނަން. ހަމަ ރަމީޒް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އެ ރީތި. ތެންކް ޔޫ އުމަރާ އެއްކޮށް. އަދި އަލަށް ކަންނޭ ޕްރޮގްރާމް ބައްދަލުވީ. ތެންކް ޔޫ. އެހެންވީމަ މި އެޕިސޯޑް މި ނިންމާލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.